안녕하세요, 안녕하세요. 건강정보를 전달하는 힘킴TV입니다. 오늘은요, 코골이 줄이는 확실한 방법 6가지 정보를 가지고 왔습니다. 코골이는요, 주로 수면 중에 호흡에 문제가 있는 경우 발생을 합니다. 수면 중에 인후후두와 성대가 축축해지거나 늘어나면서 호흡이 어려워지고요. 또 공기 흐름이 방해돼서 코골이가 발생할 수 있습니다. 이는 일시적인 현상이거나 만성적인 호흡곤란에 의해서 발생할 수도 있습니다. 호흡곤란을 유발하는 요인으로는요, 비염, 코 중간에 장애물이 있는 경우, 또 비만, 알코올 섭취, 흡연 등이 있습니다. 통계에 따르면 성인의 45%는요, 때때로 코를 골고요. 25%는 습관적으로 코를 곤다고 합니다. 아래 생활 방식을 개선해도 코골이가 완화되지 않는 사람들은요, 부항 내 장치를 이용하거나 약물 치료를 받고요. 심하면 수술적인 방법을 통해서 코골이를 치료해야 한다고 합니다. 코골이를 줄이는 6가지 방법에 대해서 알아보도록 하겠습니다. 첫 번째, 체중 조절. 목에 살이 붙으면 기도를 압박해서 코골이가 심해진다고 합니다. 남성은 여성보다 목부에 지방이 더 많이 축적된다고 합니다. 그래서 코를 더 심하게 부는데요. 셔츠 목둘레 치수가 42cm, 즉 16.5인치를 넘는 남자는요, 코를 골 가능성이 크다고 합니다. 목살이 많은 여자도 마찬가지라고 하네요. 살을 빼면 코골이를 예방하거나 완화할 수 있다고 합니다. 두 번째, 옆으로 누워라. 코골이에 가장 좋은 수면법입니다. 테니스 공을 파자마 등판에 꿰매 붙여서 옆으로 눕도록 유도하는 고전적인 방법도 있지만요, 모로 눕기용 베개를 이용하는 게 편하다고 합니다. 옆으로 누워서 자면요, 코골이가 줄어들게 되는 효과가 있다고 합니다. 세 번째, 입 다물고 자라. 입을 벌린 채 자면요, 들여 마신 공기가 목 뒷부분의 부드러운 조직을 건드려서 진동하게 만든다고 합니다. 잘 때는요, 입으로 숨을 쉬는 게 코골이의 가장 흔한 원인이라고 합니다. 입 벌림 방지 턱끈이나 코골이용 마우스피스 등이 도움이 된다고 합니다. 입을 다물고 자면요, 숙면을 취하기도 쉬워진다고 합니다. 네 번째, 자기 전 금주하라. 침대에 눕기 전에 술을 마시면 코골이가 심해진다고 합니다. 술은요, 이 기도를 열어주는 근육을 이완시켜서 기도를 좁아지게 만든다고 합니다. 음주는요, 수면을 방해하는 역할까지 하기 때문에 코골이를 하는 사람은요, 술을 마시면 평소보다 더욱 수면을 취하기가 어려워진다고 합니다. 다섯 번째, 가습기 틀어서 습도를 높여라. 코를 고는 원인이 비충혈이나 알레르기라면요, 공기가 건조해서 코골이가 심해진다고 합니다. 따라서 가습기를 틀어놓고 실내 습도를 높이면 코골이가 완화된다고 합니다. 단, 가습기 살균제가 폐질환을 일으키거나 청결하지 않은 가습기가 세균을 퍼뜨릴 수 있기 때문에 가습기 사용이 걱정이 된다면 젖은 빨래를 걸어두는 편이 좋다고 합니다. 여섯 번째, 술을 줄이고요, 담배를 끊어라. 술과 담배는 코를 막히게 할 수 있다고 합니다. 끊을 수 없다면 적어도 잠자리에 들기 4시간 전에 담배를 피우지 말고요, 술은 일주일에 2회 이내로 줄이는 게 좋다고 합니다. 식염수 코 스프레이로 코를 세척해서 불순물을 제거하는 것도 도움이 된다고 합니다. 이렇게 코골이 줄이는 확실한 방법 6가지에 대해서 알아봤는데요. 이 내용 잘 참고하셔서 여러분 건강 지키시는 데 도움이 되시길 바랍니다. 오늘 내용이 마음에 드셨으면 구독, 좋아요 부탁드리겠습니다. 여러분 대단히 감사합니다.